네, 사람이 살다 보면 내 뜻과 같은 날들만 놓이지는 않잖아요. 때로는 좋은 일보다는 고된 날도, 힘든 날도, 속상한 날도 때론 내 앞에 놓이는 것 같습니다. 그래도 살다 보면 좋은 날이 온다고 하네요. 그래서 준비한 곡은 살다, 사노라면 이라는 곡입니다. 그 무대에 큰 박수 부탁드립니다. 제가 오늘 여러분들께 이쁘게 보이려고 새 한복을 곱게 입고 왔거든요. 아유, 감사합니다. 근데 새 한복이 바닥에 다 젖고 있습니다. 다시 한 번 큰 박수 부탁드립니다. 사노라면 언젠가는 좋은 날이 오려나 흐린 날도 날이 새면 해가 뜨지 않더냐 여보시오들 분명히 대답 소리가 더 클 것 같은데 여보시오들 북망산천이 어딘지 아쉬워? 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 그런데 누군가 그렇디다 사람이 살다 보면 빨리 뛰어가는 데도 있고 저로 전이 걸어가는 데도 있고 그저 한없이 주저앉고 싶을 데도 있다고요 그는 다시 일어가라고요 다시 힘을 내라고요 세 번